వెల్కమ్ టు యువర్ ఫ్రెంచ్ క్లాస్. మనము ఈఆర్ వర్బ్స్ గురించి నేర్చుకుంటున్నాం కదండి. ఈరోజు సెకండ్ వర్బ్ దొనే గురించి నేర్చుకుందాము. ఇది ఈఆర్ వెర్బ్, రెగ్యులర్ వర్బ్. ఇది అంటే మనకి 2 టైప్స్ ఆఫ్ వర్బ్స్ ఉంటాయని చెప్పాను కదా, రెగ్యులర్ వర్బ్స్ అండ్ ఇర్రెగ్యులర్ వర్బ్స్. ఈ దొనే రెగ్యులర్ వర్బేనండి. లాస్ట్ వీడియోలో మనం ఎలా కాంజుగేట్ చేయాలో తెలుసు, మనకి ఈఆర్ వర్బ్స్ ఎండింగ్స్ ఏంటో తెలుసు. ఇప్పుడు దాని అప్లికేబుల్ చూద్దాం మనము. జదొన్, ఇక్కడ ఇన్ఫినిటివ్ ఫామ్ ఆఫ్ ద వర్బ్ ఉంది. దీంట్లో వచ్చి నేను ఈఆర్ తీసేసి జా ఎండింగ్ ఏంటి ఈఆర్ వర్బ్కి ఈ, చ్యూకి ఈఎస్, ఇల్కి ఈ, ఎల్కి ఈ, నూకి ఓఎన్ఎస్, ఊకి ఈజెడ్, ఇల్ ప్లూరియల్కి ఈఎన్టి, ఎల్ ప్లూరియల్కి ఈఎన్టి. ఇవి ఈఆర్ని మనం రిమూవ్ చేస్తే జదొన్, చ్యూదొన్, ఇల్దొన్, ఎల్దొన్, నూదొనో, ఊదొనే, ఇల్దొన్, ఎల్దొన్ ద ప్రొనౌన్సియేషన్. ఓకే, ఇంకొకసారి చూద్దాం మనము ఈ ప్రొనౌన్సియేషన్ ఏంటి అనేది. జదొన్ మీన్స్ ఐ గివ్, చ్యూదొన్ మీన్స్ యూ గివ్, ఇల్దొన్ మీన్స్ హీ గివ్స్, ఎల్దొన్ మీన్స్ షీ గివ్స్, నూదొనో మీన్స్ వీ గివ్, ఊదొనే మీన్స్ యూ గివ్, ఇల్దొన్ మీన్స్ దే గివ్, ఎల్దొన్ మీన్స్ దే గివ్. ఓకే, ఇది ప్రాక్టీస్ చేయండి. నెక్స్ట్ వీడియోలో ఇంకొక వర్బ్తో మీ ముందుకు వస్తాను.